జీవమున్నంత వరకు అయ్యప్పా నీ ధ్యానము నేను మరువను జీవమున్నంత వరకు అయ్యప్పా నీ ధ్యానము నేను మరువను కంటి నిండా నిన్ను చూడక ముందే అప్పుడే నన్ను మరచిపోతివా దారిలో నా కోటి తిప్పలు పడితే ఆ సంగతి నీవు తెలుసుకుంటీవా కంటి నిండా నిన్ను చూడక ముందే అప్పుడే నన్ను మరచిపోతివా దారిలో నా కోటి తిప్పలు పడితే ఆ సంగతి నీవు తెలుసుకుంటీవా నీ పూజ చేయ తలచి అయ్యప్పా పుట్టెడు కష్టాల పాలైతీనయ్యా జీవమున్నంత వరకు అయ్యప్పా నీ ధ్యానము నేను మరువను పంబా ఒడ్డున నాగమణితో పవలించి ఉన్నావని నీ అన్న కన్నే మూల గణపతి స్వామి ఒకటే కొలువు తీరే పంబా ఒడ్డున నాగమణితో పవలించి ఉన్నావని నీ అన్న కన్నే మూల గణపతి స్వామి ఒకటే కొలువు తీరే కాంతమల్లగిరి కొండపై అయ్యప్పా మకర జ్యోతివై వెలుగుచుంటివా జీవమున్నంత వరకు అయ్యప్పా నీ ధ్యానము నేను మరువను అమావాస్య రాతి రాయే అడవి అంతా చీకటాయే నాలుగు దిక్కులు ఏకమాయే అడ్డదారియే లేకపాయే అమావాస్య రాతి రాయే అడవంతా చీకటాయే నాలుగు దిక్కులు ఏకమాయే అడ్డదారియే లేకపాయ్ నువ్వు గుడిలో నుండి చూస్తున్నవా అయ్యప్పా గుడి వదిలి బయటికి రావయ్యా జీవమున్నంత వరకు అయ్యప్పా నీ ధ్యానము నేను మరువను మండల దీక్ష మాల వేసుకొని ఇరుముడి నీకు అప్పజెప్పాలని 18 మెట్లను మొక్కి ఎక్కుకొని మా బాధలు నీకు చెప్పుకోవాలని మండల దీక్ష మాల వేసుకొని ఇరుముడి నీకు అప్పజెప్పాలని 18 మెట్లను మొక్కి ఎక్కుకొని మా బాధలు నీకు చెప్పుకోవాలని నిన్ను చూడని అరేమయ్యా అయ్యప్పా స్వామి నిన్ను మొక్కని అరేమయ్యా జీవమున్నంత వరకు అయ్యప్పా నీ ధ్యానము నేను మరువను జీవమున్న
ఉన్నంత వరకు అయ్యప్ప నీ ధ్యానము నేను మరువను